హలో. కొంచెం వెయిట్ చేద్దాం. దిస్ ఇస్ మై ఫస్ట్ టైం. నేను ఎప్పుడు యూట్యూబ్లో లైవ్ రాలేదు. నేను లైవే రాను అసలు. ఇది పెద్ద స్టైల్లో యూట్యూబ్లో రాలేదంటే నేను ఇన్స్టాగ్రామ్లో కూడా ఏదో ఎప్పుడో ఒకసారి వచ్చాను అంతే. కానీ లైవ్ రావటం అంటే చాలా చాలా తక్కువ. ఫస్ట్ టైం యూట్యూబ్లో, థ్యాంక్స్ టు #69 సంస్కార్ కాలనీ రావడం జరిగింది. ఫైనలీ ఐఎమ్ డూయింగ్ మై ఫస్ట్ యూట్యూబ్ లైవ్ ఇన్ మై లైఫ్. సే కమాన్. ఎస్, పీపుల్ ఆర్ జాయినింగ్ ఇన్. ఒక నిమిషం. లేదు, ఇది కాదు. లెట్స్ చేంజ్ అవర్. ఓకే, సరే. ఉండండి ఉండండి, నేను ఏదో ఒకటి ఫైండ్ అవుట్ చేస్తున్నాను. ఏంటో నాకు తెలియట్లేదు. ఓకే, ఎనీవేస్. ఓకే, సో నౌ వీ హ్యావ్ అ ఫ్యూ పీపుల్. సారీ, నాకు ఇది కొంచెం ఫైండ్ అవుట్ చేయడంలో కొంచెం టైం పడుతుంది. ఐఎమ్ నాట్. ఓకే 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 ఓకే, ఎనీవేస్, లెట్స్ స్టార్ట్. హాయ్ హాయ్ దామోదర్, హాయ్ సానియా, సిద్ధు, హాయ్ రాహుల్. ఎందుకు లైవ్ రావడం లేదు మేడం? వచ్చాను కదా, దీని ముందు నాకు అలవాటు లేదు, అందుకే. హాయ్ హాయ్ హాయ్. #69 ఎందుకు పెట్టారు? ఇంకా అదే అడుగుతున్నారా? అది సినిమాలకు వచ్చాక చూడండి. ఇంకా చాలా 1 month నుంచి అడుగుతూనే ఉన్నారు, చెప్తూనే ఉన్నాను. అసలు యూట్యూబ్లో వెతికితే దొరకలేనిది లేదు. అన్ని క్వశ్చన్స్కి సమాధానం ఇచ్చాను. టైటిల్ ఎందుకు పెట్టాము, రోల్ ఎందుకు ఒప్పుకున్నాను, సినిమాలో ఇది స్పెషల్గా ఏముంది, అన్ని నేను చెప్పాను. ఇంకా మీరు చెప్పడం మాత్రమే బ్యాలెన్స్. సో మీరు March 18th థియేటర్స్లోకి వచ్చేయండి, సినిమా చూడండి. మీరు ఫైండ్ అవుట్ చేయండి. ఇంకా మీ డౌట్స్, మీ క్వశ్చన్స్ అన్నీ ఉన్నాయి కదా, చాలా నాతో అడుగుతుంటారు కదా, దాన్ని ఇంకా మీరు థియేటర్స్లోకి వచ్చి ఫైండ్ అవుట్ చేయండి. అసలు ఏంటి, ఏం జరుగుతుంది, దేనికి ఈ టైటిల్ పెట్టారు, ఎందుకు ఇలా చేశారు, ఎందుకు ఇలాంటి సీన్స్ ఉన్నాయని 18th March థియేటర్స్కి వచ్చాక మీ. హాయ్ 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 పద్మనాభన్, హాయ్ కుమారి కార్తిక్, హాయ్ నరేంద్ర, హాయ్ మేడం, స్వీట్ లుక్స్, థ్యాంక్ యూ సో మచ్. దేవదత్, హాయ్ పాప అంట, హాయ్ హాయ్ రామ్. విచ్ హీరో యూ లైక్? ఇవన్నీ సేమ్ క్వశ్చన్స్ అడగొద్దు నాకు. అవన్నీకి ఈ ఆన్సర్స్ ఇచ్చి ఇచ్చి చూడండి, ఇప్పటి జస్ట్ హోటల్కి వచ్చి రీచ్ అయ్యాను. సో ఇంకా నాకు సేమ్ క్వశ్చన్స్ అడగండి. ఇది ఇప్పుడు ల్యాండ్స్కేప్లో ఎలా పెట్టాలి నాకు అర్థం కావట్లేదే. తిప్పాలా ఫోన్ని? అంతేనా? ప్లీజ్ టెల్ మీ హౌ టు గో ఆన్ ల్యాండ్స్కేప్. నాకు అర్థం కావట్లేదు. హౌ, ఎలా? వన్ సెకండ్. ఒక నిమిషం, నేను అసలు వన్ మినిట్ హోల్డ్ ఆన్. గుడ్ రిపోర్ట్. నో, నో, నో. హౌ?
I don't know. I really don't know. I'm on portrait. How do I change this to landscape? చాలా మంది మాట్లాడుతున్నారు, నేనేమో డైవర్ట్ అవుతున్నాను. హాయ్ మ్యామ్, తిన్నారా? ఎస్, లాస్ట్ తిన్నది లంచ్. లంచ్ తర్వాత ఇంకా తినలేదు. ఇంటర్వ్యూస్లోనే ఉన్నాను. చాలా ఛానల్స్కి వెళ్తూ సినిమా ప్రమోట్ చేస్తూ ఉన్నాను. జస్ట్ రూమ్కి వచ్చాను, ఇంకా డిన్నర్ అయితే చేయలేదు. అది ఎవరు అడిగారు? సైకో రాహుల్ ఎందుకు పెట్టావు పేరు? నువ్వే నిన్ను సైకో పిలుస్తున్నావా? సైకో రాహుల్. బట్ ప్లీజ్ కమ్ అండ్ వాచ్ #69 సంస్కార్ కాలనీ వచ్చి చూడండి. థ్యాంక్ యూ ఫర్ వెయిటింగ్, థ్యాంక్ యూ ఫర్ యువర్ సపోర్ట్. హేమంత్, డ్రెస్ సూపర్, థ్యాంక్ యూ, వెరీ నైస్ టు సీ యూ మేడం. థ్యాంక్ యూ దామోదర్. మూవీ ఎలా ఉంటుంది మేడం? చాలా బాగుంటుంది చందు, వచ్చి చూడండి. చాలా బాగా లేకపోతే ఇలా ప్రమోట్ చేయము. ఇంత ధైర్యంగా, ఇంత ప్యాషనెట్గా, ఇంత ప్రేమతో ఇంత కాన్ఫిడెన్స్తో ప్రమోట్ చేస్తామంటే దట్ వీ సీరియస్లీ బిలీవ్ ఇన్ ద ప్రాజెక్ట్ అండ్ ద మూవీ ఈజ్ రియలీ గుడ్ అండ్ ఐఎమ్ షూర్ యూ ఆల్ విల్ లైక్ ఇట్. సో ప్లీజ్ కమ్ అండ్ వాచ్. వీఆర్ వెయిటింగ్ ఫర్ అవర్ మూవీ. ఓహో సైకో రాహుల్, థ్యాంక్ యూ. ఆహా, థ్యాంక్ యూ శివ, థ్యాంక్ యూ సో మచ్. శివ అంటున్నారు, యు ఆర్ గుడ్ అట్ హార్ట్, కీప్ గోయింగ్, ఆల్ ద బెస్ట్. థ్యాంక్ యూ సో మచ్ శివ, మీన్స్ అ లాట్. గాడ్ బ్లెస్ యూ, ఆల్ ద బెస్ట్ టు యూ టూ. మీరు చేసే ప్రతి పనిలో మీకు కూడా మంచిది అవ్వాలని కోరుకుంటున్నాను. రామకృష్ణ గారు హాయ్. రొడ్డా, యు ఆర్ సో బ్యూటిఫుల్, థ్యాంక్ యూ. తిరునీత్ రాజ్ అంట, రొడ్డా తిరునీత్ రాజ్, ఓకే, థ్యాంక్ యూ. చందు మేడం స్వీట్ లుకింగ్. నాకు ఒక్కటే తెలియట్లేదు ఇప్పుడు ల్యాండ్స్కేప్ చేయాలండి. ఇది ఒక్కసారి గివ్ మీ 1 minute, లెట్ మీ జస్ట్ ఫైండ్ అవుట్ హౌ దిస్ ఇస్ డన్. నాకు తెలిసేలా లేదు, అందుకే అప్పుడప్పుడు లైవ్స్ చేస్తూ ఉండాలనుకుంటా. నాకు ల్యాండ్స్కేప్ ఎలా చేయాలో తెలియట్లేదు. అయ్యో అసలు ఎలా ఉందో నా పరిస్థితి. ఓకే, లెట్స్ లీవ్ ఇట్ అసైడ్, లెట్స్ స్పెండ్ టైం టుగెదర్. ఎలా అయినా ఉండండి, ఓకే. ఐ లైక్ యర్ మూవీ, థ్యాంక్ యూ స్వామి. శివ ఎన్నిసారి చెప్తారండి మీరు? యు ఆర్ గుడ్ అట్ హార్ట్, కీప్ గోయింగ్, ఆల్ ద బెస్ట్. థ్యాంక్ యూ సో మచ్. మీరు ఇంత చెప్పడమే గ్రేట్, థ్యాంక్ యూ సో మచ్, మీన్స్ అ లాట్. నా మీద ఇంత ప్రేమ పెట్టుకుని నన్ను ఇంత సపోర్ట్ చేసే ప్రతి ఒక్కరికి పేరు పేరున హార్ట్ఫుల్లీ ఫ్రమ్ ద బాటమ్ ఆఫ్ మై హార్ట్ థ్యాంక్ యూ. డిన్నర్ చేయలేదు చందు, మీతో మాట్లాడుతున్నాను కదా, అందరితో మాట్లాడుతున్నాను కదా, ఇవన్నీ అయ్యాక డిన్నర్ చేసుకోవాలనుకుంటున్నాను. కానీ ఫస్ట్ మీ అందరితో మాట్లాడాలి ఎన్నో రోజుల తర్వాత. ఫస్ట్ టైం యూట్యూబ్లో లైవ్, ఇదే ఒక పని అయిపోయింది చూడండి. నేను అప్పటి నుంచి అదే ఒక ట్రై చేస్తున్నాను, నా ఫస్ట్ టైం కాబట్టి. బట్ ఐఎమ్ హ్యాపీ దట్ ఈ ఫస్ట్ టైం ఐఎమ్ డూయింగ్ ఇట్ ఫర్ దిస్ ఫిల్మ్ అండ్ విత్ యూ ఆల్, మీన్స్ అ లాట్. దిస్ ఇస్ గోయింగ్ టు బి అ మెమరబుల్ వన్, నేను ఎప్పుడు గుర్తుపెట్టుకుంటాను. Waiting for the movie eagerly. Thank you. Your smile is simply superb. Thank you, Swami. ఆల్ ద బెస్ట్ అండి, థ్యాంక్ యూ రియలీ. ఇప్పుడు 18th జస్ట్ 2 days ఉన్నాయి, 15th అయిపోయింది, 16th 17th. ఐఎమ్ నర్వస్, ఐఎమ్ ఎక్సైటెడ్, కానీ నాకు ఎందుకు మీ అందరి మీద చాలా ధైర్యం. ఎందుకంటే ఫస్ట్ ట్రైలర్ రిలీజ్ అప్పుడైతే కొంచెం ఇంకా దీనికన్నా కొంచెం ఎక్కువ నర్వసే ఉండే. బట్ ట్రైలర్కి మీరు ఇచ్చిన రెస్పాన్స్ ఇప్పటిదాకా ప్రమోషన్స్లో అంతా, ఈ ప్రమోషన్స్ నేను ఒక్క అడుగు పెడితే మీరు దాన్ని 4 times మల్టిప్లై చేశారు. ఇంకేదో ఇంత చేస్తే దానికి ఇంకెంతో ఎక్కడికో తీసుకెళ్ళిపోయారు. సో మీరందరూ, ఐ థింక్ యూ పీపుల్ ఆల్సో హ్యావ్ కాంట్రిబ్యూటెడ్ అ లాట్ ఫర్ దిస్ ఫిల్మ్. సో నేను చేసిన దానికి మీరు ఇచ్చిన రెస్పాన్స్, మీరు ఇచ్చిన ప్రేమ, నేను చేసిన పని కింద మీరు చేసిన సపోర్ట్ హ్యాస్ జస్ట్ మల్టిప్లైడ్ ఎవ్రీథింగ్ ఇన్ మల్టిపుల్ ఫోల్డ్స్. సో థ్యాంక్ యూ. నా ఐమ్ వెయిటింగ్ ఫర్ 18th. ఐ ట్రస్ట్ యూ ఆల్. నాకు ఎప్పుడు సర్ప్రైజ్, నేను మీకు సర్ప్రైజ్ చేస్తున్నాను, మీరు నన్ను సర్ప్రైజ్ చేస్తున్నారో తెలియట్లేదు. సో ఐఎమ్ లుకింగ్ ఫార్వర్డ్ 18th ఏమవ్వబోతుంది. మీరు ఇప్పుడు థియేటర్స్కి వచ్చి సినిమా చూశాక మీరు ఏమంటారు, అందరి రెస్పాన్స్ ఎలా ఉంటుంది సినిమాకి. సో ఐఎమ్ రియలీ లుకింగ్ ఫార్వర్డ్ ఫర్ 18th. ఐఎమ్ ఆల్సో వెయిటింగ్ ఫర్ 18th. నిద్ర లేకపోతున్నాను, ఐఎమ్ లైక్ నాట్ ఫాలింగ్ అస్లీప్, టూ ఎక్సైటెడ్, టూ నర్వస్.
మీరు ఏ టైం మూవీకి పోతారో చెప్తే ఆ టైంకి మేము కూడా వస్తాం మ్యామ్. నేను ఖచ్చితంగా చెప్తాను. నా ఇన్‌స్టాగ్రామ్ హ్యాండిల్స్‌లో గాని, థియేటర్ లిస్ట్స్ నేను ఏ థియేటర్‌కి విజిట్ చేస్తున్నానో ప్రతి ఒక్కటి నేను షేర్ చేయబోతున్నాను. ప్రస్తుతానికి నాకు కూడా తెలీదు, లిస్ట్ ఇంకా రెడీ అవ్వలేదు కాబట్టి ఐ యామ్ గోయింగ్ టు విజిట్. ఇదైతే ఖచ్చితం. ఫస్ట్ డే ఫస్ట్ షో ఐ విల్ బీ దేర్. అది కాకుండా ఆల్సో 18థ్ ఐ విల్ బి విజిటింగ్ మెనీ థియేటర్స్ ఇన్ అండ్ అరౌండ్ హైదరాబాద్. చాలా థియేటర్స్కి నేను విజిట్ చేస్తాను. అది ఏ టైంకి ఏ థియేటర్స్ అనేది నేను ఇన్స్టాగ్రామ్లో పెడుతూ ఉంటాను. సో యూ కెన్ కీప్ ఫాలోయింగ్ దాట్ అండ్ ఐ విల్ డెఫినెట్లీ అందరికీ చాలా మందిని కలవాలని ఉంది, కానీ అది కుదిరిని ఎలా కుదురుతుందో దాన్ని బట్టి. నాకు భీమవరం బుల్లుడు గుర్తు. భీమవరం బుల్లుడు టైంలో కూడా ఇదేలాగా సేమ్ లైక్ దిస్ ప్రమోషన్స్ యాజ్ వెల్ యాజ్ సక్సెస్ టూర్, థియేటర్ విజిట్స్ ఇవన్నీ జరిగాయి. సో అప్పుడు ఇలాగే అన్ని థియేటర్స్కి వెళ్ళడం జరిగింది, అందరితో కలిసి మూవీ చూడడం జరిగింది. సో ఆ గుర్తు నాకు చాలా ఉంది కాబట్టి ఐఎమ్ రియలీ లుకింగ్ ఫార్వర్డ్. ఈసారి కూడా మీరు చాలా మందిని కలవాలి, అందరితో కలిసి సినిమా చూడాలి. మీ రెస్పాన్స్ నా కళ్ళతో చూడాలి, చెవిలతో వినాలి అండ్ ఎక్స్పీరియన్స్ చేయాలని వెయిట్ చేస్తున్నాను. సో ఐ విల్ డెఫినెట్లీ షేర్ ఇట్ విత్ యూ. లెట్స్ ఆల్ వాచ్ ఇట్ టుగెదర్. మూవీ ట్రైలర్ సూపర్. థ్యాంక్ యూ సో మచ్. మీరు ఎలా రెస్పాండ్ అవుతారని మిక్స్డ్ ఫీలింగ్స్ ఉండే, కానీ మ్యాక్సిమం పీపుల్, మెజారిటీ ఆఫ్ పీపుల్ లైక్డ్ ఇట్, అప్రిషియేటెడ్ ఇట్. సో థ్యాంక్ యూ సో మచ్. ప్లానింగ్ ఫర్ బ్యానర్సా ప్రమోద్ కుమార్ రెడ్డి గారు? థ్యాంక్స్ ఉంటే చాలు నాకు. మీ ప్రే చేయండి, నాకు బ్లెస్ చేయండి. మీ బ్లెస్సింగ్స్ ఇంపార్టెంట్. మీరు సినిమాకి రావటం ఇంపార్టెంట్. సినిమా చూడటం, సినిమా రివ్యూస్ చెప్పడం, మీకు ఎలా నచ్చిందో, ఏమనిపించింది అనేది చెప్పడం ఇంపార్టెంట్. అది నాకు ఇంపార్టెంట్. బ్యానర్స్ ఆల్ దిస్ ఖర్చులు పెట్టడం ఎక్కువ మీ ఇష్టం, నేనేం చెప్పను. మీ ప్రేమ మీకు ఎలా చూపించాలని ఉంది, మీ ఇష్టాన్ని బట్టి చేసుకోండి, కానీ నేను అవన్నీ ఎక్స్పెక్ట్ చేయను. థ్యాంక్ యూ సో మచ్. మేడం మీరు లుకింగ్ నైస్. థ్యాంక్ యూ శివరాయి. హాయ్ ఎస్తర్ మేడం, యువర్ ఫేస్ ఇస్ సో గార్జియస్. థ్యాంక్ యూ సో మచ్. దోమా శ్రీనివాస్ గారు, ఈగర్లీ వెయిటింగ్ ఫర్ 18th March. మీ టూ. హాయ్ తాయి చందు, ఐఎమ్ వెయిటింగ్ ఫర్ యర్ మూవీ. మీ టూ, అదే చెప్తున్నాను కదా, మీ టూ. వీఆర్ ఆల్ వెయిటింగ్ ఫర్ ద మూవీ. దామోదర్ గారు, యా మేడం, యూట్యూబ్ ఎంటైర్ ఛానల్స్ ఆర్ షోయింగ్ ఎస్తర్ నొరోనా ఓన్లీ. ఐ రియలీ హ్యావ్ టు థ్యాంక్ గాడ్ ఫస్ట్, దెన్ హ్యావ్ టు థ్యాంక్ తెలుగు ఇండస్ట్రీ, మన తెలుగు ఇండస్ట్రీ టెక్నీషియన్స్, పీపుల్ హూ హ్యావ్ సపోర్టెడ్ మీ. ఈ ప్రాజెక్ట్ తీసుకొచ్చిన వారు, నాకు ఈ ప్రాజెక్ట్ కనెక్ట్ చేసిన వారు మురళీకృష్ణ గారు ఉన్నారు, ఎంకే అని. అండ్ అదర్ దెన్ దాట్ డైరెక్టర్ గారు, ప్రొడ్యూసర్ గారు నా మీద నమ్మకం పెట్టి ఇలాంటి ఒక మంచి స్క్రిప్ట్ని నాకు ఇవ్వడం జరిగింది. దానివల్ల ఈ మూవీ ఈరోజు ఇలా రెడీగా ఉంది. సో ఐ వాంట్ టు థ్యాంక్ దెమ్ ఫర్ ట్రస్టింగ్ ఇన్ మీ. I want to thank Telugu media for the support, for the immense, నేను ఊహించుకోలేనంత సపోర్ట్ నాకు తెలుగు మీడియా ఇచ్చినందుకు చాలా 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 థ్యాంక్స్ టు తెలుగు మీడియా. థ్యాంక్ యూ టు మధురా ఆడియో for supporting us, for releasing our content, for being here with us. Thank you. And thank you to each and every Telugu audience who has supported this project, supported me always. So andariki పేరున చాలా చాలా థ్యాంక్స్. వెయిటింగ్ ఫర్ మూవీ మేడం, మీ టూ. ऑल द बेस्ट मैडम, सुपर ट्रेलर मैडम मेरा नाम ले लो ना, प्रोबेद गायकवाड़. थैंक यू फॉर वॉचिंग दिस लाइव. ऑल द बेस्ट. हाय मैडम, हाय दादी शंकर गारू. थैंक यू रामकृष्ण गारू, ऑल द बेस्ट अन्नारू. थैंक यू. ఆనంద్ వెరీ వెరీ గుడ్. థ్యాంక్ యూ. మీ అందరితో మాట్లాడిన తర్వాత డిన్నర్ చేసుకుంటాను. థ్యాంక్ యూ దాది శంకర్ గారు, మీరు చాలా బాగున్నారంట. థ్యాంక్ యూ. మూవీ కోసం వెయిటింగ్. చెప్పాను కదా రాహుల్ గారు, సైకో రాహుల్ గారు, నేను ఏ టైంకి పోతానని నేను నా ఇన్స్టాగ్రామ్లో పెడతాను. నేను ఏ థియేటర్స్కి వెళ్తున్నాను అనేది కూడా నా ఇన్స్టాగ్రామ్లో పెడతాను. నా స్టోరీస్లో అప్డేట్ చేస్తూ ఉంటాను. దాన్ని ఫాలో చేసి మీరు ఆ థియేటర్స్కి రావచ్చు, మిమ్మల్ని కలుస్తాను. ఓకే.
ప్రమోద్ కుమార్ రెడ్డి గారు, యువర్ సింపుల్ అండ్ నాట్ లైక్ అ స్టార్. థ్యాంక్ యూ సో మచ్. అదేంటో తెలియదు కానీ ఐఎమ్ మై సెల్ఫ్. దర్ ఇస్ నథింగ్ లైక్ సింపుల్ ఆర్ స్టార్ ఆర్ ఎనీథింగ్. ఐఎమ్ ఎస్తర్ అంతే. హాయ్ హాయ్ హాయ్. జీ ఈశ్వర్ అంట. హాయ్ అండి. ఆల్ ది బెస్ట్ హరీష్ అన్నారు. థ్యాంక్ యూ హరీష్ గారు. వెయిటింగ్ ఫర్ మూవీ, ఐఎమ్ యువర్ ఫ్యాన్. థ్యాంక్ యూ ఎవ్రీబడి. చాలామంది ఆల్ ద బెస్ట్ అంటున్నారు. హాయ్ మ్యామ్, హాయ్ మ్యామ్, హాయ్ మ్యామ్ అంటున్నారు. సో అందరికీ హాయ్. ప్లీజ్ ప్రొనౌన్స్ మై నేమ్. సునీల్ బాబు గారు హాయ్ అండి. చెప్పానే, మీరు 2-3 టైమ్స్ పంపించారు. సునీల్ బాబు గారు హాయ్. సినిమా చూడడానికి వచ్చండి. మార్చ్ 18th థియేటర్స్లోకి రాబోతుంది. ఆల్రెడీ 15th, 16th, 17th, ఓన్లీ 2 days. 18th మూవీ వస్తుంది. థియేటర్స్కి వచ్చేయండి, సినిమా చూడండి. మీకు ఎలా నచ్చుతుందో, ఏమనిపిస్తుందో నాకు చెప్పండి. మీ వాళ్ళతో షేర్ చేసుకోండి. దామోదర్ గారు, ఈజ్ ఇట్ ద మెసేజ్ ఓరియంటెడ్ ఫిల్మ్? ఇట్ ఈస్ అ రియాలిటీ బేస్డ్ ఫిల్మ్ అండి. టు జడ్జ్ పీపుల్, వీఆర్ నాట్ హియర్ టు గివ్ మెసేజ్. పీపుల్ హ్యావ్ టు చూస్ దేర్ మెసేజ్, పీపుల్ హ్యావ్ టు చూస్ దేర్. ఇప్పుడు సొసైటీలో జరుగుతున్న చాలా థింగ్స్, రిలేషన్షిప్స్ కానీ, పీపుల్స్ లైఫ్ కానీ, లైఫ్లో జరిగే చాలా థింగ్స్ని బట్టి, దాని ఒక సమాజంలో ఏం జరుగుతుంది, వాట్ వీఆర్ హియరింగ్ ఎవ్రీడే, సీయింగ్ ఎవ్రీడే, ఎక్స్పీరియన్సింగ్ మన సర్కిల్లో జరుగుతూనే ఉంది. అలాంటి ఒక సబ్జెక్ట్ మీద ఈ సినిమా. ట్రై టు రిలీజ్ టుమారో అంట. ఎందుకు, అయిపోయింది కదా ఇన్ని రోజులు. వీ హ్యావ్ బిన్ వెయిట్ ఫర్ 2 more days, జస్ట్ 2 more days. 16th, 17th. నేనే ఇంత ఓపిక్గా కూర్చున్నానండి. ఇంకొంచెం సమ్ మోర్ టైం, 2 more days. హరీష్ గారు, ఇంత ఛాలెంజింగ్ క్యారెక్టర్ చేసినప్పుడు భయం అనిపించలేదా అండి? భయం అనిపిస్తుంది. భయం, నర్వస్నెస్, అందరు ఏమంటారు అనే ఒక థాట్ అయితే ఖచ్చితంగా వస్తుంది. బట్ దెన్ వీ హ్యావ్ టు మేక్ అవర్ చాయిసెస్. వెన్ వీ నీడ్ టు గ్రో, ఒక ఆర్టిస్ట్గా, ఒక యాక్టర్గా గ్రో అవ్వాలి, మంచి సినిమాలు చేయాలి అనే ఒక కోరిక ఉంటే, సినిమా సబ్జెక్ట్ అంతా బాగుంటే, ఎంత బాగానే ఉన్న సబ్జెక్ట్, ఈ స్క్రిప్ట్లో నాకు యాక్టర్గా ఉన్న స్కోప్, ఒక ఆర్టిస్ట్గా నాకు అట్ ద సేమ్ టైం ఒక పర్సన్గా, ఒక రెస్పాన్సిబుల్ పర్సన్గా మాట్లాడే సబ్జెక్ట్ ఇది. చాలా మంచి సబ్జెక్ట్. సో ఇవన్నీ నచ్చేటప్పుడు సరేలే, ఫియర్ ఉన్నా దాన్ని నేను ఫేస్ చేసి మంచిగా చేస్తే జనాలు దాన్ని ఒప్పుకుంటారు. అండ్ మన తెలుగు ఆడియన్స్ ఖచ్చితంగా దాన్ని ఒప్పుకుంటుంది, దాన్ని సపోర్ట్ చేస్తుంది. ఎందుకంటే హిస్టరీయే సాక్షిగా ఉంది. ఎప్పుడూ ఒక మంచి సినిమా, ఒక మంచి కష్టపడి ఇష్టపడి చేసిన సినిమాలు తెలుగు ఆడియన్స్ దాన్ని ఎప్పుడూ అప్రిషియేట్ చేశారు. అండ్ చాలా ఎక్కడొక్క తీసుకెళ్ళిపోయారు అనేది లోకానికి తెలుసు. సో ఒక మంచి సినిమాని, మంచి సబ్జెక్ట్ని చేసేలా చేస్తే జనాలు ఖచ్చితంగా ఇష్టపడతారు అనే దానికి నేను ఇప్పుడు చూసేది కూడా ఒక ప్రూఫే. నేను కూడా ఆ ట్రైలర్కి, ఓన్లీ ట్రైలర్ చూసి ఇంత రెస్పాన్స్ వస్తుంది నేను అనుకోలేదు. సో ట్రైలర్ ఎంత ఉంటే సినిమా చాలా బాగుంటుంది. సో వచ్చి చూడండి. ఐ హోప్ యూ లైక్ ఇట్. ఐఎమ్ షూర్ యూ లైక్ ఇట్. మీరు ఇంత ప్యూర్ తెలుగు మాట్లాడుతుంటే చాలా హ్యాపీగా ఉంది. తెలుగు ఆడియన్స్కి కనెక్ట్ అయ్యారు. థ్యాంక్ యూ సురేష్ గారు. నాకు ఇష్టం. నాకు నా మదర్ టంగ్ కుంకుని అయినా, నా మదర్ టంగ్ అండ్ నేను పుట్టిన ఊరు అంటే గోవా, మ్యాంగ్లూర్ ఒకటి తర్వాత నెక్స్ట్ చాలా ప్రేమించి, చాలా ప్రేమతో కంఫర్ట్గా మాట్లాడే లాంగ్వేజ్ అంటే తెలుగు. అండ్ ఊరు అయితే హైదరాబాద్. అంటే హైదరాబాద్తో పాటు అప్పుడు ట్రావెల్ చేశాను కాబట్టి, భీమవరం బుల్లోడు టైంలో నేను అన్ని ప్లేసెస్కి వెళ్ళడం జరిగింది కాబట్టి భీమవరం ఇష్టం. అండ్ వెళ్ళిన చాలా ఊర్లకు వెళ్ళాను. అప్పుడు నెల్లూరు వెళ్ళాను, ఖమ్మం వెళ్ళాను, నాకు గుర్తున్నాయి కొన్ని ప్లేసెస్. గుంటూరు వెళ్ళాను. సో ప్రతి ఒక్క విజయవాడ, వైజాగ్ అన్ని చోట్లకి వెళ్ళడం జరిగింది కాబట్టి అందరినీ చాలా దగ్గరగా చూశాను, వాళ్ళతో కలిసి తిన్న రోజులు ఉన్నాయి. అందరినీ చాలామంది ఇంటికి వెళ్ళని జరిగింది. సో ఆ మెమరీస్ ఉన్నాయి. జనాలతో డైరెక్ట్గా స్పెండ్ చేసిన రోజులు గుర్తున్నాయి, నాకు మెమరీస్ ఉన్నాయి. సో ఒక అటాచ్మెంట్, ఒక చిన్న ఏజ్కే తెలుగు ఇండస్ట్రీకి రావడం జరిగింది కాబట్టి ఇక్కడ కొన్ని గ్రో అయిన రోజులు గుర్తున్నాయి, నాకు మెమరీస్ ఉన్నాయి. సో డెఫినెట్లీ తెలుగు లాంగ్వేజ్ అండ్ తెలుగు రాష్ట్రాలు నాకు నిజంగా నా హార్ట్కి చాలా దగ్గరగా ఉన్నాయి కాబట్టి నేను ఇంత ప్రేమతో లాంగ్వేజ్ మాట్లాడతాను. అని అది మీకు టచ్ అవుతుంది అనుకుంటున్నాను.
ఇట్స్ గోయింగ్ టు రాక్ మ్యామ్. 1000% వి బిలీవ్ సంథింగ్ ఇస్ స్పెషల్ ఇన్ ద మూవీ. మిట్టపల్లి సుధాకర్ గారు, థ్యాంక్ యూ సో మచ్. దిస్ మీన్స్ అ లాట్. నా మీద, ఈ సినిమా మీద ఇంత నమ్మకం పెట్టుకున్నందుకు మీకు చాలా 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 థ్యాంక్స్. ఐఎమ్ షూర్ వీ వోంట్ లెట్ యూ డౌన్. ఇదైతే ఐ కెన్ అష్యూర్ యూ. డిసప్పాయింట్ అయితే అస్సలు అవ్వరు మీరు. థ్యాంక్ యూ ఫర్ ట్రస్టింగ్. బికాస్ ఆఫ్ యువర్ ప్రెజెన్స్ ఓన్లీ వీఆర్ గోయింగ్ టు వాచ్ ద ఫిల్మ్ మేడం. థ్యాంక్ యూ దామోదర్ గారు, మీన్స్ అ లాట్. థ్యాంక్ యూ. శివరాయ్ గారు, మీ అందం చూసి చందమామ సిగ్గుపడుతుంది మేడం. అబ్బా, ఎందుకండి ఇన్ని చెప్తారు నాకు? నాకు నిజంగా చాలా అంటే వచ్చే కాంప్లిమెంట్స్ అయితే నిజంగా నేను నమ్మలేకపోతున్నాను. నిజమేనా అసలు? అంత ఎందుకండి? చాలా థ్యాంక్స్. కానీ చందమామ సిగ్గుపడుతుంది తెలియదు, కానీ నాకైతే సిగ్గు వస్తుంది. థ్యాంక్ యూ సో మచ్. హోప్ యూ విల్ డూ అ లాట్ ఆఫ్ ఫిల్మ్స్. వెంకటేష్ రెడ్డి గారు, థ్యాంక్ యూ. నా కోసం ప్రే చేయండి, నన్ను సపోర్ట్ చేస్తూ ఉండండి. మీ ప్రేమ, మీ సపోర్ట్, మీ ఆశీర్వాదం ఉంటే ఖచ్చితంగా ఇవన్నీ జరుగుతాయి. థ్యాంక్ యూ. ఇక్కడ ఉన్నది కూడా ఐ బిలీవ్ దట్ ఇట్ ఈస్ ఎవ్రీబడీస్ గుడ్ విష్, ఎవ్రీబడీస్ ప్రేయర్స్ అండ్ బ్లెస్సింగ్స్. థ్యాంక్ యూ. ఇంకా ఆల్ ద బెస్ట్ మేడం. డోంట్ ఫర్గెట్ టు గెట్ సెక్యూరిటీ వెన్ యూ గో టు థియేటర్స్. అయ్యో, మహేష్ చౌదరి గారు, చూద్దాంలేండి. థ్యాంక్ యూ. ఎస్, థ్యాంక్ యూ సో మచ్. విశ్వరామం గారు, లాంగ్వేజ్ సూపర్. థ్యాంక్ యూ. కలిసినప్పుడు ఒక సెల్ఫీ మ్యామ్. ఖచ్చితంగా కలిస్తే ఎందుకు ఇవ్వనండి సెల్ఫీ? ప్రౌడ్ ఆఫ్ యూ అండ్ యువర్ ఫ్యామిలీ. రామకృష్ణ గారు, థ్యాంక్ యూ సో మచ్ అండి. కేబీ బాబు గారు, హాయ్ ఎస్తర్, యువర్ వాయిస్ ఇస్ సూపర్. థ్యాంక్ యూ. వెన్ ఈజ్ ఇట్ రిలీజింగ్ ఇన్ కర్ణాటక అంట? తెలీదండి, యాజ్ ఆఫ్ నౌ తెలీదు. ఫర్ నౌ ఆంధ్రప్రదేశ్ అండ్ తెలంగాణ ప్లాన్స్ అంతే ఉన్నాయి. కర్ణాటక ఇంకా చూడాలి. చాలామంది అడుగుతున్నారు కర్ణాటకలో, కానీ యాజ్ ఆఫ్ నౌ కర్ణాటక ఐ డోంట్ థింక్ సో. నాట్ యాజ్ ఆఫ్ నౌ. తర్వాత చూద్దాం. మీ సపోర్ట్ అండ్ మీ బ్లెస్సింగ్స్ ఉంటే వై నాట్? మేబీ ఇట్ మైట్ హ్యాపెన్, డోంట్ నో. ఎస్తర్ మేడం ఇనఫ్ టు పుల్ ద క్రౌడ్ ఇన్ థియేటర్స్. ఏం చెప్పాలి నాకు తెలియదు. యూఆర్ లుకింగ్ వెరీ బ్యూటిఫుల్. థ్యాంక్ యూ. కార్తి అంట. థ్యాంక్ యూ అండి. ఎన్టీఆర్ గారితో మూవీ ప్లీజ్. రామకృష్ణ గారు, అది నా చేతిలో లేదండి. అన్నీ కలిసి వస్తే, దేవుడు కూడా అలా అనుకుంటే మేబీ వన్ డే, సమ్ డే. ఆల్ ద బెస్ట్ ఫ్రమ్ కర్ణాటక ఫ్యాన్స్. రామ్ ప్రసాద్ గారు, థ్యాంక్ యూ సో మచ్. మీరు సూపర్ అంట. థ్యాంక్ యూ అండి, చాలా థ్యాంక్స్. తెలుగు సూపర్ సింగర్ మేడం. థ్యాంక్ యూ మ్యామ్. యువర్ వాయిస్ కిరాక్. ఆల్సో యు ఆర్ అన్ ఏంజల్. ఐఎమ్ అ బిగ్ ఫ్యాన్ ఆఫ్ యూ లైఫ్ లాంగ్. సోయం ఆనంద్ సింగర్. సో నైస్. అవి చాలా పెద్ద వర్డ్స్ అండి అలా చెప్పడానికి. ఏంజలా? మనిషిగా ఉంటే చాలు. నేను ఒక మంచి మనిషిని బ్రతికితే చాలా నేనున్నాను. మీరేమో ఏంజల్ అవన్నీ అంటున్నారు. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ. ఇంకా ఐ డోంట్ నో వాట్ ఎల్స్ టు సే. ఐఎమ్ జస్ట్ స్పీచ్లెస్. థ్యాంక్ యూ. నెక్స్ట్ మూవీ ప్రభాస్తోనా? చూద్దాం. మీరు చెప్తూ ఉండండి, దేవుడికి రిమైండ్ చేస్తూ ఉండండి. ఎందుకు నాట్, వై నాట్ కదా? దేవుడు ఇష్టపడితే నథింగ్ ఈజ్ ఇంపాసిబుల్. సునీల్ కుమార్ రెడ్డి గారి డైరెక్షన్లో మీరు ఎలా చేశారో చూడాలని ఉంది. బాలవర్ధన్ కదా? నాకు సునీల్ కుమార్ రెడ్డి గారి పేరు వినగానే చాలా మంచి సబ్జెక్ట్స్, సోషల్ ఇష్యూస్ని సెలెక్ట్ చేసి మూవీ తీసేంత ఒక మనిషి, అండ్ చాలా సెన్సిటివ్ సబ్జెక్ట్స్ని సెలెక్ట్ చేసి సెన్సిబుల్గా తీస్తారు. చాలా మెచ్యూర్ డైరెక్టరు. ఇప్పుడు దాకా చేసిన చాలా సినిమాలకి చాలా అవార్డ్స్ వచ్చాయి. సో ఇలాంటి ఒక మంచి అవార్డ్ విన్నింగ్ డైరెక్టర్తో పనిచేయడం అంటే నేను కూడా చాలా ఒక ఎక్సైట్మెంట్, అట్ ద సేమ్ టైం క్యూరియాసిటీ
నాకు తెలుసు నాకు చాలా నేర్చుకోవడం ఉంటది ఈ సినిమాలో అనే ఒక దీంట్లోనే నేను వచ్చాను. అండ్ ఈ సినిమా చేసిన తర్వాత అయితే నిజంగా షూటింగ్ టైమ్‌లో గాని, ఈవెన్ టుడే, ఈవెన్ అప్ టిల్ దిస్ డేట్ ఐ ఫైండ్ ఇట్ యాస్ అన్ ఆనర్. అది నా అదృష్టం. టు గెట్ టు వర్క్ విత్ సచ్ ఎ డైరెక్టర్, సచ్ ఎ టీమ్. చాలా మంచి ప్రొడ్యూసర్ గారు, చాలా మంచి డైరెక్టర్ గారు. ఒక ఏమంటారు నాన్న లాంటి ఫిగర్స్, అంటే దే ఆర్ లైక్ ఫాదర్ ఫిగర్స్ హూ హ్యావ్ ఆల్వేస్ బీన్ నా 2 సైడ్స్‌లో ఇద్దరు ఉంటారు ఎప్పుడు. లైక్ 2 పిల్లర్స్ హూ హ్యావ్ బీన్ మై పిల్లర్స్ ఆఫ్ సపోర్ట్ త్రూ అవుట్ దిస్ ప్రాసెస్. సైన్ చేసిన దగ్గర నుంచి ఇప్పుడు దాకా నాతో ఉన్నారు, నాకు సపోర్ట్ చేస్తూ ఉన్నారు. ఇట్స్ అన్ అమేజింగ్ టీమ్. ఒక ఫ్యామిలీ లాగా ఉంది మన టీమ్. సో ఇట్ హస్ బీన్ అన్ అమేజింగ్ వండర్ఫుల్. ఉన్నాయండి, చాలా మూవీస్ ఉన్నాయి. విత్ టైమ్ స్లోలీ స్లోలీ మీకు నేను రివీల్ చేస్తూ ఉంటాను. మీకు చెప్పకుండా ఒక మూవీ వస్తుందా అండి? ఖచ్చితంగా మీకు తెలుసుంటది. ఏ లాంగ్వేజ్‌లో ఎక్కడ ఏమి వచ్చినా మీకు తెలుస్తది. అంతేకాకుండా ఇప్పుడైతే నేను నాకెంత మిస్ అయ్యారో, నన్ను ఎంత అడుగుతున్నారని చూసిన తర్వాత అయితే ఇప్పుడు నేను ఫిక్స్ అయిపోయా. ఏది ఏమైనా సరే ఖచ్చితంగా నేను నేను ఏమంటారు కావాలని ఫోకస్ పెట్టి తెలుగు సినిమాలైతే ఖచ్చితంగా ఇప్పుడు కొంచెం ఎక్కువ కంటిన్యూస్‌గా చేస్తాను. మరి ఇంత గ్యాప్ ఇవ్వను ఇంకెప్పుడు. ఐ విల్ ట్రై అండ్ డూ మోర్ తెలుగు ఫిల్మ్స్. థాంక్ యూ. మ్యామ్, ఇట్స్ గోయింగ్ టు బి వన్ స్పెషల్ మూవీ ఇన్ తెలుగు ఫిల్మ్ ఇండస్ట్రీ అంటారా? మీరంటారా? తెలుగు ఆడియన్స్ చెప్తే ఎనీథింగ్ ఈజ్ పాసిబుల్ అండి. యూ కెన్ డూ ఎనీథింగ్ యూ వాంట్. మీ చేతిలో ఉంది అంతా. గుడ్ నైట్ మేడం. పడుకోబోతున్నారా? యూ గోయింగ్ టు స్లీప్ రామకృష్ణ గారు? అప్పుడే గుడ్ నైట్. హాయ్ హాయ్, హౌ ఆర్ యూ అంటే ఐఎమ్ వెరీ ఫైన్. చాలా బాగున్నాను. కొంచెం టైర్డ్ బికాస్ ఆఫ్ ద ప్రమోషన్స్ అండ్ ఎవ్రీథింగ్, బట్ ఐఎమ్ వెరీ హ్యాపీ. ఎవ్రీబడి కమింగ్ టు థియేటర్ ఫర్ యూ ఓన్లీ మేడం. వీ జస్ట్ వాంట్ టు సీ యూ మేడం. అయ్యో, థ్యాంక్ యూ సో మచ్ అండి. వెన్ రిలీజ్ యువర్ మూవీ మేడం? అయ్యో నారాయణ్ గారు, ఇంకా తెలీదా మీకు? 1 మంత్ నుంచి నేను ఇంత చెప్తూనే ఉన్నాను, చెప్పి తిరుగుతున్నానని, ఇప్పుడు వచ్చి వెన్ రిలీజ్ అంటున్నారు మీరు. వాట్ ఈస్ దిస్? మార్చ్ 18th. టుమారో, డే ఆఫ్టర్ టుమారో 2 డేస్ మాత్రమే ఉన్నాయి. ఈ ఫ్రైడేనా March 18th. ఇప్పుడు మళ్ళీ థియేటర్స్ ఓటీటీ అని అడగకండి. థియేటర్స్లో రాబోతుంది. ఆంధ్రప్రదేశ్, తెలంగాణలో థియేటర్స్లో రాబోతుంది. హ్యాష్ గుడ్ నైట్ స్వీట్ డ్రీమ్స్. ఎవరు అందరూ పడుకుంటున్నారు? ఎంత టైం ఎంత అప్పుడే? శివరాయి ఆల్సో గోయింగ్ టు స్లీప్. గుడ్ నైట్. ఆల్ ద బెస్ట్ అంట ప్రసాద్ గారు. థ్యాంక్ యూ. అన్ని హార్ట్స్ పెట్టారు. థ్యాంక్ యూ సో మచ్. ఐ లవ్ యూ సో మచ్ మేడం అంటున్నారు. థ్యాంక్ యూ సో మచ్ రామకృష్ణ గారు. మీ స్మైల్ చాలా బాగుంటుంది రాజేష్ ఖన్నా అంటున్నారు. థ్యాంక్ యూ సో మచ్ రాజేష్ ఖన్నా గారు. మ్యామ్, యూ హ్యావ్ అ గ్రేట్ ఫ్యూచర్. థ్యాంక్ యూ సో మచ్. ఐ హోప్ యూ హ్యావ్ అ గ్రేట్ ఫ్యూచర్ టు. గాడ్ బ్లెస్ యూ. నా పేరు చెప్పండి మేడం. శివ ప్లీజ్. శివ శివ ఇంకొక శివ కూడా చెప్పారు. మీ పేరే చెప్పాలంటే మాతదేవరు శివకాంత్. ఓకే. మీ సినిమా తప్పకుండా చూస్తాను. థ్యాంక్ యూ బాబు గారు. ఇదే కదా కావాల్సింది. ప్లీజ్ వచ్చి చూడండి. మీ సినిమా చూడడం మీరు చూస్తారని మీకోసం తీసిన సినిమా ఇది. సో వచ్చి చూడండి సినిమా. లవ్ యూ డార్లింగ్ అంట. థ్యాంక్ యూ అండి. వైశాలి అంటున్నారు. అవును, ఎస్ వైశాలి. అశోక్, ఫ్యామిలీతో చూడొచ్చా? ఫ్యామిలీతో చూడొచ్చు, ప్రొవైడెడ్ మీ పిల్లలు 18 అబవ్ ఉంటే, 18 ఇయర్స్ కింద అబవ్ ఉంటే ఫ్యామిలీతో సహా వెళ్ళి చూడొచ్చు. కన్నడిగాస్ ఆల్సో సపోర్ట్. ఆల్ ద బెస్ట్ యా మూవీ మేడం. థ్యాంక్ యూ నారాయణ్ గారు. మీరు కన్నడిగా అనుకుంటున్నాను. కన్నడదవరా నీవు? థ్యాంక్ యూ. లేడీ ఉపేంద్ర ఇస్తారా? అయ్యో, ఏంటండి మీరు? ఎస్తర్లో ఉండండి, ఇవ్వండి. ఆ పేరు ఈ పేరు ఇవ్వకండి. ఎస్తర్ ఇస్ జస్ట్ ఎస్తర్. టేక్ మీ యాజ్ ఐ యామ్ అంతే. ఇంకేం కంపారిజన్లు, ట్యాగ్స్లు, పేర్లు ఏమొద్దు. ఎస్తర్లా చూడండి చాలు. మూవీ రిలీజ్ రోజు లైవ్ రండి. ఇంకా లైవ్ అంటే నేను నిజంగా వస్తానండి థియేటర్స్లో. ఇలా లైవ్ రాలేను. ఐ విల్ బీ ఇన్ థియేటర్స్. ఐ విల్ బీ విజిటింగ్ థియేటర్స్ రిలీజ్ రోజున. సో మీరు కూడా థియేటర్స్లోకి వచ్చేయండి. థియేటర్స్లో లైవ్గా కలుస్తాను మిమ్మల్ని. ఈ లైవ్ కూడా కాకుండా, ఈ లైవ్లో నాకు అంత పెద్దగా రాదు, కానీ రియల్లో మిమ్మల్ని కలుస్తాను నేను థియేటర్స్లో.
నిజంగానేనా? థ్యాంక్ యూ. ఆల్ ది బెస్ట్ చేస్తారు మ్యామ్. థ్యాంక్ యూ మారుతి సీతారాం గారు. Raghuram Sharma, does it give any message to audience? It gives a realization to audience. Message మీరు తీసుకోవాలి. డిపెండింగ్ ఆన్ యువర్ ఐడియాస్, యువర్ ఇంటెన్షన్, మీ మైండ్ సెట్ని బట్టి మీకు మెసేజ్ ఉందా లేదా అని తెలుస్తుంది. కానీ రియలైజ్ అయితే అవుతుంది. ఉన్నది ఉన్నట్టుగా చూపిస్తాము. మీకు ఏది జరుగుతూ ఉంది, అవును కదా ఇవన్నీ జరుగుతున్నాయి కదా అనే ఒక రియలైజేషన్ అయితే ఖచ్చితంగా అవుతుంది. యూ విల్ కనెక్ట్ టు ద సినిమా. ఇంకేంటి? రెడ్డి 123 అంట. హై మేడం, సే హాయ్ టు మీ. హాయ్ పౌనే చిన్న. మీ పేరు అదేనా? మ్యామ్ యూఆర్ సో గ్రేట్ మ్యామ్. థ్యాంక్ యూ. టేక్ కేర్ ఆఫ్ యువర్ హెల్త్ మ్యామ్. ఓ థ్యాంక్ యూ సో మచ్ పూర్ణచంద్ర గారు. థ్యాంక్ యూ. ఇంకా థ్యాంక్స్ మేడం. ఫ్రైడే ఈజ్ అ బిగ్ డే. వీ హోప్ యూ విల్ బీ ఆన్ తెలుగు వెబ్ సిరీస్ ఆన్ డిఫరెంట్ జానర్, ఎస్పెషల్లీ ఆన్ నెట్ఫ్లిక్స్. వావ్. బట్ ఫర్ నౌ నేను Z5ది ఒక వెబ్ సిరీస్ చేస్తున్నాను. Z5లో రెక్కీ అని ఒక వెబ్ సిరీస్ ఉంది. అది హౌ అండ్ వెన్ థింగ్స్ గో ఫర్దర్. ఇస్ దేర్ ఎనీ సంస్కార్ కాలనీ 2? ఎందుకు ఫస్ట్ 69 సంస్కార్ కాలనీ చూడండి మీరు. సంస్కార్ కాలనీ 2 తర్వాత ఆఫ్టర్ #69 సంస్కార్ కాలనీ అన్నీ. ఫర్ నౌ 18th మార్చ్ 18th #69 సంస్కార్ కాలనీ రిలీజ్ అవుతుంది థియేటర్స్లో. దానికి వచ్చేయండి మీరు. ఓకే, అది చూసి ఎలా ఉందో చెప్పిన తర్వాత అన్నీ. ఆసమ్ మ్యామ్, మీరు #1 యాక్ట్రెస్గా టాప్ పొజిషన్కి ఎదగాలని హార్ట్ఫుల్గా దేవుడిని కోరుకుంటున్నాను ఎస్తారు మ్యామ్. అయ్యో, సోయం ఆనంద్ సింగర్ గారు, థ్యాంక్ యూ సో మచ్. మీరు ఇంత చెప్పడమే గ్రేట్ అండి. మీరు చెప్పిందే చాలు నాకు. నేను టాప్కి వెళ్ళినట్టే ఫీల్ అవుతున్నాను. మీరు అలా అనుకుంటున్నారు, ఎవరో నా గురించి ఇంత కోరుకుంటున్నారు అనేదే నాకు గ్రేట్. థ్యాంక్ యూ సో మచ్. హెయిర్ స్టైల్ సూపర్. థ్యాంక్ యూ. ఇది హెయిర్ స్టైల్ ఏం లేదులే, నా హెయిర్ అంతే. దాన్ని నేను ఇలా చేసుకుంటున్నాను. హాయ్ ఎస్టర్, బిగ్ ఫ్యాన్. రిప్లై మీ. అభిరామ్ యాదవ్, హాయ్. యూ లుక్ సో బ్యూటిఫుల్. ఐఎమ్ యువర్ ఫ్యాన్ మేడం. ఐ లవ్ యూ సో మచ్. శివ ప్రకాష్ గారు, థ్యాంక్ యూ. హాయ్ మేడం, యువర్ వాయిస్ ఇస్ వెరీ నైస్. మారుతి సీతారాం గారు, థ్యాంక్ యూ. పెద్దబాబు దాసరి గారు, మ్యామ్ యువర్ యాక్టింగ్ ఇన్ మూవీ వాజ్ సో గార్జియస్ లుకింగ్. లవ్ యూ ఫర్ ఎవర్ మ్యామ్. థ్యాంక్ యూ సో మచ్. ప్లీజ్ కమ్ అండ్ వాచ్ #69 సంస్కార్ కాలనీ. ఇఫ్ యూ లైక్ మై యాక్టింగ్ దెన్ యూ మస్ట్ వాచ్ దిస్ ఫిల్మ్. మీకు ఇష్టం అవుతుంది అనుకుంటున్నాను. ఖచ్చితంగా మీకు నచ్చుతుంది అని నా నమ్మకం. సో వచ్చి చూడండి. మిమ్మల్ని ఒక్కసారి లైఫ్లో మీట్ అవ్వాలని ఉంది అయితే వచ్చేయండి. కలిషా షేక్ గారు, కమ్ టు ద థియేటర్స్. 18th థియేటర్స్కి వస్తే ఏదో ఒక థియేటర్లో అయితే ఖచ్చితంగా మీకు నేను కలుస్తాను. ప్లీజ్ కమ్ టు ద థియేటర్. ఐ విల్ బి దేర్. మీరు చాలా బాగున్నారు. కడప డైరీస్, థ్యాంక్ యూ అండి. అవర్ మూవీ విల్ రాక్. థ్యాంక్ యూ. పెద్దబాబు దాసరి గారు, లవ్ యూ ఫర్ ఎవర్. థ్యాంక్ యూ సో మచ్. ఆదిత్య రాక్స్, చార్మింగ్ ఫేస్, ఎక్స్ప్రెసివ్ లుక్స్, ఆల్ ద బెస్ట్, నైస్ వాయిస్. ఇంకెన్ని అన్నీ చెప్తారా? అన్నీ ఇప్పుడే నాకు ఫుల్ ప్రక్రియ అక్కడ పెడతారా? థ్యాంక్ యూ సో మచ్. దిస్ మీన్స్ అ లాట్. థ్యాంక్ యూ. మేడం ప్లీజ్ కాల్ మీ మోహన్. మోహన్ రావ్, హాయ్. శ్రీనివాస, యువర్ ఐస్ ఆర్ వెరీ బ్యూటిఫుల్. థ్యాంక్ యూ. అందం తింటారా అందం తింటారా ఎస్తారు? అన్నం తింటారా అందం తింటారా ఎస్తారు? నేనేం తిన్నట్టున్నాను? నేను తింటా అంతే. ఏమి అని చెప్పను. మీరు తింటారైతే అవును, ఎస్ నేను తింటున్నా. అన్నమే తింటున్నాను. అందం తింటారా? అందం తినేలా ఉంటుందా? యు ఆర్ లుకింగ్ సూపర్. థ్యాంక్ యూ. యువర్ స్మైల్ ఇస్ బ్యూటిఫుల్. థ్యాంక్ యూ. MR అంట. హాయ్ ఎస్తర్ గారు, యూర్ సో క్యూట్ అండి. ఈపీ రవీంద్ర గౌడ్, థ్యాంక్ యూ సో మచ్ అండి. గాడ్ బ్లెస్ యూ ఎస్తర్, యూ విల్ సూపర్ హిట్. ఆల్ ద బెస్ట్. విషురామన్ గారు, థ్యాంక్ యూ సో మచ్ అండి. వెల్కమ్ బ్యాక్ టు ఇండియా. వెల్కమ్ బ్యాక్ అగైన్ టు ఇండస్ట్రీ ఆఫ్టర్ లాంగ్ టైమ్. ఐ హోప్ ఐ విల్ గోయింగ్ అన్స్టాపబుల్. యా, ఐ అండర్స్టాండ్ యూ. థ్యాంక్ యూ సో మచ్ వెంకటేష్ MN గారు. థ్యాంక్ యూ. చాలా ఎక్సైటెడ్గా ఉన్నట్టున్నారు. ఆ స్మైలీస్ ఏంటి అసలు? థ్యాంక్ యూ.
సోయం ఆనంద్ గారు ఆల్రెడీ ట్రెండ్ సెట్ చేశారు మ్యామ్. గాడ్ బ్లెస్ యూ మ్యామ్. థ్యాంక్ యూ అండి, చాలా థ్యాంక్స్. గుడ్ లక్ ఫర్ యువర్ ఫ్యూచర్ ప్రాజెక్ట్స్. నవీన్ గుదురు గారు థ్యాంక్ యూ. యూఆర్ సో బ్యూటిఫుల్, థ్యాంక్ యూ. మీరంటే నాకు చచ్చేంత ఇష్టం. అయ్యో, ఐ లవ్ యూ మేడం. మోహన్ రెడ్డి థ్యాంక్ యూ సో మచ్ అండి. అయ్యో, ఎందుకండి ఇంత చెప్తున్నారు? ఇట్స్ అన్ ఆనర్. థ్యాంక్ యూ సో మచ్. నాకు అంత ఇష్టం పడుతున్నారు కదా, నేను ఎక్స్పెక్ట్ చేయలేదు. ఐ హ్యావ్ రియలీ, నేను ఊహించుకోలేదండి ఇంత ప్రేమ ఇక్కడ ఉంది నా నా కోసం అని నేను అసలు ఊహించుకోలేదు. థ్యాంక్ యూ సో మచ్. ఈపీ రవీంద్ర గౌడ్, ఐ సీ వన్ థింగ్ ఇన్ యూ. వాట్ ఈస్ దట్ థింగ్, ప్లీజ్ టెల్ మీ. కడప డైరీస్, హలో. మీరంటే నాకు ఇష్టం మేడం. ఐ లవ్ యూ ఎస్తర్ గారు, థ్యాంక్ యూ. ఆల్ ద బెస్ట్ ఫర్ సెకండ్ ఇన్నింగ్స్ జగన్ గారు, థ్యాంక్ యూ. సురేష్ హాయ్, మీ స్పీచ్ అంటే నాకు పిచ్చి. అయ్యో, థ్యాంక్ యూ సో మచ్. స్మైల్ సూపర్. హేమంత్ తమడా, థ్యాంక్ యూ. స్మైల్ బాగుంది, థ్యాంక్ యూ. టిఎం క్రియేటివ్, ఆల్ ద బెస్ట్ యువర్ మూవీ, థ్యాంక్ యూ. రమేష్ రాజన్న, యూర్ వెరీ క్యూట్, థ్యాంక్ యూ. తిన్నారా మ్యామ్? లేదు, మీ అందరితో మాట్లాడిన తర్వాత లాస్ట్కో తింటాను నేను. ఫస్ట్ ఇవన్నీ ఫస్ట్ మీరు అందరితో మాట్లాడాక తర్వాత తింటా, ఓకే? మోల్ ఆన్ యువర్ ఫేస్ బాగుంది, థ్యాంక్ యూ. బెంగళూరు రిలీజ్ మేడం రఘురెడ్డి. యాజ్ ఆఫ్ నౌ ప్లాన్ లేదండి, నాకైతే తెలియదు. యాజ్ ఆఫ్ నౌ ఆంధ్రప్రదేశ్, తెలంగాణ ప్లాన్స్ అయితే ఉన్నాయి. థియేటర్స్ ఇస్ దేర్, బట్ బెంగళూరు రిలీజ్ యాజ్ ఆఫ్ నౌ ఐ డోంట్ థింక్ సో, బట్ మేబీ ఇన్ ద ఫ్యూచర్, ఇన్ ద నియర్ ఫ్యూచర్, ఇన్ సమ్ డేస్ వీ విల్ నో. థ్యాంక్ యూ. ఐ లవ్ యూ ఎస్తర్ మేడం, థ్యాంక్ యూ. హాయ్ హాయ్. హలో, యూర్ లుకింగ్ బ్యూటిఫుల్ సిస్టర్. ప్రియా సెలిగట్టి అంట, థ్యాంక్ యూ. హలో మ్యామ్, హలో మ్యామ్, అందరికీ హలో హలో, హాయ్ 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 హాయ్, హలో హలో, ఓకే. ప్లీజ్ యాక్ట్ విత్ మహేష్ బాబు. కామన్ మ్యాన్ అంటున్నారు నాకు. ప్లీజ్ యాక్ట్ విత్ మహేష్ బాబు అంట. హోప్ఫుల్లీ అండి, హోప్ఫుల్లీ ఇన్ ద ఫ్యూచర్. నెవర్ నో, తెలియదు కదా, మన చేతిలో లేదు కదా. అన్నీ కలిసి వస్తే ఏదో ఒక రోజు మేబీ. ఎస్తర్ గారు, ఇన్ తెలుగు సూన్, బ్యూటిఫుల్ టాకింగ్ ఇన్ తెలుగు, వెరీ వెల్ టాకింగ్, ఇన్ డెప్త్ టాకింగ్, థ్యాంక్ యూ. ఈపీ రవీంద్ర గౌడ్ గారు. జగన్ గారు, అయ్యో ఏంటండి అంత పెద్ద పేరు ఎందుకు? లేడీ పవర్ స్టార్ అంట. అలాంటిది ఏం వద్దు, ఎస్తర్ చాలు. ఎస్తర్ అని పిలవండి నన్ను, అంతే చాలు. థ్యాంక్ యూ సో మచ్ అండి మేడం. శివకాంత్ ఇంకా ఐ లవ్ యూ మేడం, యూఆర్ సో బ్యూటిఫుల్. సురేష్, థ్యాంక్ యూ. హాయ్ మేడం, ఐ లవ్ యూ మేడం. అప్కమింగ్ మూవీస్ కెన్ వీ సీ యూ ఇన్ ఐటమ్ సాంగ్స్ అని ఎందుకు పిలుస్తారు? డాన్సింగ్ నంబర్స్ అని పిలవచ్చు కదా. నాకు డాన్స్ అంటే ఇష్టం, ఐ లవ్ టు డాన్స్. సో ఒక మంచి డాన్సింగ్ నంబర్ లాంటిది వస్తే, నాకు బాగా నా డాన్సింగ్ అబిలిటీస్ని చూపించినట్టుగా ఒక మంచి డాన్సింగ్ నంబర్ వస్తే ఐ విల్ డూ. ఐటమ్ సాంగ్ అంటే ఏంటి అసలు? ఏ ఐటమ్? బంకా అశోక్ కుమార్, ఫర్గెట్ యువర్ పాస్ట్, హ్యావ్ అ బెటర్ ఫ్యూచర్. ఆర్ గాడ్ పవర్ స్టార్ పవన్ కళ్యాణ్ బ్లెస్సింగ్స్ ఆల్సో టు యూ, బికమ్ గుడ్ సెలబ్రిటీ స్టేజ్ టు. థ్యాంక్ యూ అండి, ఐ గాట్ యువర్ ఫీలింగ్స్. మీ ఫీలింగ్స్ నాకు అర్థమైపోయింది. థ్యాంక్ యూ సో మచ్, థ్యాంక్స్ ఫర్ యువర్ సపోర్ట్, థ్యాంక్స్ ఫర్ యువర్ లవ్, థ్యాంక్ యూ సో మచ్. రామ్ చరణ్తో మూవీ, అయ్యో అసలు అందరితో మూవీయా? బట్ వై నాట్? మీరు ఇంత చెప్తే మీ మైండ్కి వచ్చిందంటే మేబీ, ఐ డోంట్ నో. యూర్ లుకింగ్ సో క్యూట్, థ్యాంక్ యూ రాకేష్. లుకింగ్ క్యూట్ మేడం, థ్యాంక్ యూ. విజీ హాయ్, ఐఎమ్ ఇన్ నెల్లూరు అంట. వెంకట్ బోగోలే, హాయ్, ఐఎమ్ ఇన్ నెల్లూరు, హాయ్.
యూఆర్ లుకింగ్ సో క్యూట్. ఐ లవ్ యూ. బ్యూటిఫుల్ ఎస్తర్. మేడం రిప్లై అంటే నువ్వు అసలు ఏం చెప్పలేదు కదా చిన్న చిన్న. ఏమని రిప్లై? మేడం రిప్లై అని పెడితే దానికి ఏం రిప్లై చేయను? ఏం చేయాలి? చిన్న చిన్న రిప్లై. ఓకే. ఆల్ ది బెస్ట్, ఆల్ ది బెస్ట్. అందరూ నాకు ఆల్ ది బెస్ట్ అంటున్నారు. థ్యాంక్ యూ సో మచ్. థ్యాంక్స్ ఫర్ ఆల్ యువర్ బెస్ట్ విషెస్. థ్యాంక్స్ ఫర్ యువర్ బ్లెస్సింగ్స్. ఇట్ మీన్స్ అ లాట్. రియల్లీ మీన్స్ అ లాట్. నేను అస్సలు అనుకోలేదు ఇంత ప్రేమ, ఇంత సపోర్ట్, ఈ రేంజ్కి మీరు ఈ మూవీని మన ట్రైలర్ని తీసుకెళ్ళిపోతారనేది నేను ఎప్పుడూ అనుకోలేదు. కానీ మీరు అది చేశారు. సో ఐఎమ్ సో గ్రేట్ఫుల్ టు గాడ్, సో గ్రేట్ఫుల్ టు యూ ఆల్. ప్రేక్షకులందరికీ, మన తెలుగు ప్రేక్షకులందరికీ, తెలుగు మీడియా అందరికీ, ప్రతి ఒక్కరికి చాలా చాలా థ్యాంక్స్. థ్యాంక్ యూ సో మచ్. మీరంటే నాకు ఇష్టం ఎస్తర్ గారు. థ్యాంక్ యూ అండి. థ్యాంక్స్, నన్ను ఇష్టపడినందుకు థ్యాంక్స్. యువర్ గుడ్ యాటిట్యూడ్. ఆల్ ద బెస్ట్ మేడం. మద్దాల శ్రీనివాసు. థ్యాంక్ యూ. మై క్రష్ సిరాజ్ అహ్మద్. థ్యాంక్ యూ. #69 సంస్కార్ కాలనీ ఆన్ March 18th. March 18th అంటే 2 more days. 16th, 17th కాదు, వచ్చే ఫ్రైడే, ఈ ఫ్రైడే March 18th థియేటర్స్లో రాబోతుంది. అక్రాస్ ఆంధ్రప్రదేశ్ అండ్ తెలంగాణ. #69 సంస్కార్ కాలనీ. భీమవరం బుల్లోడు మూవీ ఇన్ మైండ్ బ్లోయింగ్ మేడం. ప్రజెంట్ సింప్లీ సూపర్బ్. ఐఎమ్ యూ బిగ్ ఫ్యాన్. థ్యాంక్ యూ సో మచ్. శ్రీనివాస బెల్లపు. థ్యాంక్ యూ సో మచ్. గుర్తు పెట్టుకున్నందుకు చాలా థ్యాంక్స్. ఎందుకంటే ఎప్పుడో భీమవరం బుల్లోడు చేశాను, ఎంతో చిన్న ఏజ్లో, ఎప్పుడో ఒకసారి. కానీ దాన్ని మీరందరూ అంత మనసులో దాచుకొని నన్ను అంత గుర్తులో పెట్టి మళ్ళీ వచ్చేటప్పుడు మా భీమవరం బుల్లేమా అని పిలిచి ఇలాంటి ప్రేమ చూపించితే నాకు అసలు మాటలు లేవు. I really don't know how to thank you all. Thanks for keeping me in your heart. You look absolute radiant. Thank you, Raghu. Meeku better future undi. Gudise Ramesh. Thank you so much. You are good future, madam. Thank you, Maddala Srinivas garu. Meeru na devata. You are so beauty. Reddy Amar garu. Anta goppa words oddani, anta pedda words vaadakandi naku. మీ ప్రేమ చాలు, మీ సపోర్ట్ చాలు. నాకు సపోర్ట్ చేస్తూ ఉండండి, నా గురించి ప్రే చేయండి. మీ బ్లెస్సింగ్స్ కావాలి నాకు, అంతే. నాకు మీ బ్లెస్సింగ్స్ కావాలి. నేనేంటి దేవత? తప్పకుండా చూస్తాం. థ్యాంక్ యూ చెప్పిడి పవన్ గారు. హాయ్ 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 అంటున్నారు రేణుక గారు. రాక్ గేమింగ్ జోన్, మణికంఠ శివకర్, అందరికీ హాయ్. యు ఆర్ అమేజింగ్ ఇన్ ద ట్రైలర్, వెయిటింగ్ ఫర్ ద మూవీ. రమేష్ గారు థ్యాంక్ యూ. మీరంటే నాకు ఇష్టం, నువ్వంటే నాకు చాలా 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 ఇష్టమే. థ్యాంక్ యూ. రేణుక గారు ఐ లవ్ యూ అంట అండ్ సో మెనీ హార్ట్స్ పెట్టారు. పింక్ హార్ట్స్, అది కూడా. నాకు పింక్ అంటే చాలా ఇష్టం. థ్యాంక్ యూ రేణుక. గుడ్ మూవీ మేడం, వి ఆల్ విత్ యూ. థ్యాంక్ యూ. యువర్ మూవీ బ్లాక్ బస్టర్ అవుతుంది మేడం, చందు అంటున్నారు. థ్యాంక్ యూ చందు. నువ్వు వచ్చి చూస్తే ఖచ్చితంగా అవుతుంది. మీరందరూ కలిసి వచ్చి మూవీ చూసి దాన్ని రివ్యూ చేసి అది ఎలా ఉందో అని ఇంకెంతో మందికి చెప్పి మీ సపోర్ట్ చేస్తే ఎందుకు అవ్వదు? మీ చేతిలో ఉంది, ఇంకంతే. నేను చేసేది అయిపోయింది. నేను వర్క్ చేశాను, ప్రమోట్ చేశాను. ఇంకా సినిమా మీ చేతిలో ఉంది. తీసుకెళ్ళిపోండి సినిమాని. ఎక్కడ తీసుకెళ్ళాలని ఉందో అక్కడికి మీరు తీసుకెళ్ళిపోవాలి, మన తెలుగు ప్రేక్షకులు. ఎస్తర్ ఇంటర్వ్యూస్ చూస్తాను. ఓ మీ నా ఇంటర్వ్యూ. థ్యాంక్ యూ అండి, థ్యాంక్ యూ సో మచ్. అవి ఇంకెక్కడికి వెళ్ళిపోయినాయి ఆ ఇంటర్వ్యూస్. అసలు నేను ఏదో ఒక 2-3 ఇంటర్వ్యూస్ ఇచ్చి, ఒక మేజర్ ఛానల్స్కి కొన్ని ఇచ్చి పబ్లిసిటీ ప్రమోషన్స్ అని వచ్చాను. కానీ ఆ ఇంటర్వ్యూస్ని ఒక ట్రెండ్లో మార్చేశారు కదండి మీరందరూ. మిమ్మల్ని ఏమన్నాను నేను? ఐ డోంట్ నో వాట్ వుడ్ ఐ సే. నేను అది కూడా అనుకోలేదు. అసలు ఇంటర్వ్యూస్ని ఫాలో అవుతారని నేను అస్సలు అనుకోలేదు. థ్యాంక్ యూ. చేసిన ప్రతి దానికి మీరు చాలా చాలా సపోర్ట్ చేశారు. థ్యాంక్స్.
మ్యామ్ కెన్ యూ ప్లీజ్ కమ్ టు బెంగళూరు? ఐ కీప్ కమింగ్ టు బెంగళూరు. ఐ కీప్ షూటింగ్ ఇన్ బెంగళూరు. బెంగళూరులో కూడా మొన్నే 12th మార్చ్‌న ఒక ప్రెస్ మీట్ అయిపోయింది. ఇంకొక కన్నడ సినిమా రిలీజ్ అవ్వబోతుంది. ఏప్రిల్ 1కి ఒక కన్నడ సినిమా రిలీజ్ ఉంది. సో ఐ కీప్ కమింగ్ టు బెంగళూరు. థ్యాంక్ యూ. Madam, which theater? Theater list I will shortly share on my Instagram పేజ్. ఇన్స్టాగ్రామ్లో స్టోరీస్లో పెడుతుంటాను, ఫేస్బుక్లో కూడా పెడతాను. స్టోరీస్లో ఉంటుంది థియేటర్ లిస్ట్, కానీ నేనే థియేటర్లో ఉంటాను, ఏ ఏ టైంకి ఏ థియేటర్కి వెళ్తున్నాను, ఇవన్నీ నేను నా ఇన్స్టాగ్రామ్లో షేర్ చేస్తూ ఉంటాను. దాన్ని బట్టి మీరు వచ్చేసేయండి. యు ఆర్ బ్రేవ్ అంట రాజ్ గోపాల్ కలవకురు. రియల్లీ బ్రేవ్? ఐ డోంట్ నో. ఐఎమ్ జస్ట్ మై సెల్ఫ్. బ్రేవ్ అని ఏం లేదు, కానీ దాచుకోవడానికి ఏం లేదు, అంతే. ఐ హ్యావ్ నథింగ్ టు హైడ్, దట్స్ ఆల్. ఐఎమ్ మరాఠీ. ప్రమోద్ గాయక్వాడ్. అవును, దట్స్ వాట్ ఐ రియలైజ్డ్ వెన్ ఐ రెడ్ గాయక్వాడ్. ఐ వాజ్ సర్ప్రైజ్. దట్స్ వై ఐ సెడ్ థ్యాంక్ యూ. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ లైవ్. ఐ నో యు ఆర్ నాట్ తెలుగు, బట్ థ్యాంక్ యూ ఫర్ కమింగ్ ఆన్లైన్. ప్రమోద్ కదా, ప్రమోద్ గాయక్వాడ్. మై ఫస్ట్ మూవీ ఐ విల్ డైరెక్ట్ విత్ యూ అంటున్నారు వింజమూరి బాలశివ కిషోర్. థ్యాంక్ యూ. ఇట్ విల్ బీ అన్ ఆనర్. పాపం మీ ఫస్ట్ సినిమా, ఐ వాంట్ డూ ఇట్ విత్ మీ. థ్యాంక్ యూ. ఆల్ ది బెస్ట్. ఐ లవ్ యూ అండి. ప్రిన్సెస్ అన్ని క్రౌన్స్ పంపిస్తున్నారు నాకు, హార్ట్స్ పంపిస్తున్నారు. మ్యామ్ యూ కెన్ సే ఐ లవ్ యూ ఫర్ మీ ప్లీజ్. పేషెన్స్ టు గేవ్ అ లాట్ ఆఫ్ ఇంటర్వ్యూస్. డోంట్ ఆస్క్, అడగకండి నాతో ఈ క్వశ్చన్. అసలు నాకే తెలియదు, నేను అనుకోలేదు ఇన్ని ఇంటర్వ్యూస్ నేను లైఫ్లో ఇస్తానని నేను అనుకోలేదు. ఏదో కొన్ని ఇంటర్వ్యూస్, అప్పుడు కూడా సినిమాలు చేసేటప్పుడు మరీ అన్ని ఇంటర్వ్యూస్ అడిగేవారు కాదు కదా, ఏదో మామూలు కొన్ని ఇంటర్వ్యూస్ ఇచ్చి ఓకే. బట్ ఇన్ని ఇంటర్వ్యూసా? వైల్ ఐ ఎంజాయిడ్ మీటింగ్ ఎవ్రీబడి. ఎంతో చాలా రోజుల తర్వాత కలవడం జరిగింది కాబట్టి, అందరినీ అంత పెద్ద గ్యాప్ తర్వాత కలవడం నాకు చాలా ఇష్టమైంది. ఐ రియలీ ఎంజాయిడ్ మీటింగ్ పీపుల్. ఐ ఎంజాయిడ్ టాకింగ్ టు దెమ్. సో ఇంటర్వ్యూ అనుకొని నేను చేయలేదు, అందరినీ కలవడం అనుకొని కలిసాను అంతే. సో ఐ ఎంజాయిడ్ ఇట్. ఐ వాజ్ హ్యాపీ. ఇంటికి రిటర్న్ వచ్చినట్టుగా ఫీల్ అవుతున్నాను నేను. ఏదో నా ఇల్లు ఇక్కడ ఉండే, నేను వేరే ఎక్కడో వెళ్ళాను, ఎంతో సంవత్సరాల తర్వాత తిరిగి వస్తున్నాను నా ఇంటికి అన్నట్టుగా ఫీల్ అవుతున్నాను నేను. ఎందుకంటే మీరు అలా ఫీల్ చేపించారు. మీరు రిసీవ్ చేసిన విధానం కానీ, మీరు నా చేసిన ప్రతి పని, ఇంటర్వ్యూస్ ప్రతి ఒక్క పనిని తీసుకెళ్ళిపోయే విధానం కానీ, ఐ రియలీ ఫీల్ లైక్ అవును కదా, నేను ఇక్కడ ఎందుకు రాలేదని నాకు అర్థం కావట్లేదు. ఇది నా ఇల్లు కదా, అసలు ఎక్కడ వెళ్ళాను నేను. అందరూ అడుగుతున్నారు ఎందుకండి మీరు, అవును కదా నేను ఎందుకు రాలేదు ఇన్ని రోజులు అని అనుకుంటున్నాను నేను ఇప్పుడు. సో ఇట్ వాజ్ అ ప్లెజర్. ఐఎమ్ థరోలీ ఎంజాయింగ్. ఈ జర్నీని ఎప్పుడు జీవితాంతం గుర్తుపెట్టుకుంటానండి. థ్యాంక్ యూ. మీ సినిమా పెద్ద హిట్ కావాలని కోరుకుంటా, మీ అభిమాని బుజ్జిగాడు. థ్యాంక్ యూ సో మచ్ బుజ్జిగాడు. రమేష్ బుక్యా, యు ఆర్ నాట్ రీడింగ్ మై కమెంట్. ఐ రెడ్ యువర్ కమెంట్. రెడ్డి అమర్, ఎస్టర్, యూ హ్యావ్ అ బ్రైట్ ఫ్యూచర్. థ్యాంక్ యూ. హేమంత్ అమడ, సారీలో సూపర్గా ఉన్నారు. థ్యాంక్ యూ అండి. నాకు కూడా సారీ అంటే చాలా ఇష్టం. ఉన్న డ్రెస్లో అంత చిన్నప్పటి నుంచి సారీ అంటే ఇష్టం నాకు. మా మమ్మీది ఏదైనా సారీ ఉంటే కూడా నేను సండే అదంతా స్కూల్ అన్నీ లేనప్పుడు వేసుకుని ఇల్లు సారీ వేసుకుని ఇంట్లో అంతా తిరిగేదాన్ని. సో నాకు సారీ అంటే చాలా ఇష్టం. ఇప్పుడు కూడా సినిమాలన్నీ చేసేటప్పుడు సారీ వేసుకొని యాక్ట్ చేసేదానికి లేదా అలాంటివి చేయడానికి నేను కంఫర్ట్గా ఉంటాను. సారీ వేసుకుని ఏ పని చేసుకోవడానికి కూడా ఐఎమ్ వెరీ కంఫర్టబుల్. ఐ లైక్ సారీ టూ. సో అది డబుల్ బెనిఫిట్. నాకు కూడా ఇష్టం, మీరు ఆడియన్స్ కూడా నన్ను సారీలో చూడడానికి ఇష్టపడతారనేది నాకు డబుల్ బెనిఫిట్. థ్యాంక్ యూ. ఆల్ ద బెస్ట్ ఎస్తర్. గిరిరాజు గారు అంటున్నారు. థ్యాంక్ యూ అండి. గ్రేట్ కమ్ బ్యాక్ విత్ సంస్కార్ కాలనీ, మహేష్ గోపాలం. థ్యాంక్ యూ. థ్యాంక్ యూ సో మచ్. ప్లీజ్ కమ్ అండ్ వాచ్ ద మూవీ. ఇఫ్ యూ బిలీవ్ ఇన్ మీ, విచ్ యూ డూ, మీ కామెంట్తో తెలిసిపోతుంది. సో ప్లీజ్ కమ్. March 18th థియేటర్స్లోకి వచ్చి చూడండి సినిమా. ఐఎమ్ షూర్ యూ లైక్ ఇట్. థ్యాంక్ యూ. అందరూ ఐ లవ్ యూ, హార్ట్స్
హార్ట్స్. హాయ్. ఎలా అండి? మీరు ప్రే చేయండి అండ్ వెయిట్ చేయండి. ఏదో ఒక రోజు మేబీ గాడ్ విల్లింగ్, వై నాట్? దేవుడు ఇష్టపడితే ఏది ఇంపాసిబుల్. రెడ్డి అమర్ గారు, యూ హ్యావ్ ఆల్. యు ఆర్ అ సింగర్ అండ్ యాక్టర్ అండ్ యూ గేవ్ ఎనీథింగ్. థ్యాంక్ యూ. ప్లీజ్ హాయ్ విత్ మీ. రాజ్ గోపాల్ కలవకురు. హాయ్ రాజ్ గోపాల్ గారు. కాల్ మీ హాయ్. మణికంఠ శివకర్. హాయ్ మణికంఠ శివకర్. మీరంటే పిచ్చి చేస్తారు గారు. ఐ లవ్ విత్ యూ. థ్యాంక్ యూ కడప డైరీస్. చాలా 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 బెస్ట్ విషెస్. ప్రేమ అసలు నేను చదువుతూనే ఉన్నాను కానీ మరి అంటే కొందరు రిపీట్ పెడుతున్నారు. సేమ్ కామెంట్ హ్యాస్ బిన్ సెంట్ లైక్ 5 times 10 times. థ్యాంక్ యూ. హాయ్, యూర్ బ్యూటిఫుల్ అండ్ అప్రిషియేట్. లుకింగ్ ఫార్వర్డ్ మోర్ ఫిల్మ్స్. రవి కుమార్. థ్యాంక్ యూ. థ్యాంక్ యూ సో మచ్ రవి కుమార్ గారు. రాజ్ గోపాల్ గారు, యు ఆర్ టాలెంటెడ్. థ్యాంక్ యూ. యు ఆర్ సో బ్యూటిఫుల్ అనిల్ కుమార్. థ్యాంక్ యూ అనిల్ కుమార్ గారు. రఘు వర్మ, హౌ ఆర్ యూ మేడం? థ్యాంక్ యూ రఘు వర్మ. ఐఎమ్ ఫైన్. హౌ ఆర్ యూ? మీరెలా ఉన్నారు? వీఆర్ లుకింగ్ ఫార్వర్డ్ ఫర్ మోర్ ఫిల్మ్స్. రవి కుమార్ గారు, థ్యాంక్ యూ. మీ టూ. హోప్ఫుల్లీ మంచి మంచి హోప్. లెట్స్ హోప్ ఫర్ ద బెస్ట్. యూ డిజర్వ్ గుడ్ రోల్స్. గాడ్ బ్లెస్ యూ. వివేక్ అరవింద్ స్వామి, థ్యాంక్ యూ అండి. అదే కదా నేను జస్ట్ చెప్పాను, మీరు అదే రాశారు. సో లెట్స్ సీ. వస్తూనే ఉన్నాయి కానీ ఐ కీప్ వెయిటింగ్. ఇప్పుడు 69 కోసం కూడా చాలాసేపు వెయిట్ చేశాను. ఐ టుక్ మై టైమ్ బట్ ఐఎమ్ గ్లాడ్. లేట్గా వచ్చిన #69 సంస్కార కాలనీతోనే వస్తున్నాను అనే ఆనందం నాకుంది. మీకు నచ్చుతుంది అనే ధైర్యం నాకుంది. ఉన్నట్టుగా ఉన్నది చూసి సెలెక్ట్ చేసి మిమ్మల్ని మళ్ళీ ఇంకొకసారి సర్ప్రైజ్తో రావాలని ట్రై చేస్తాను. లవ్ యూ ఎస్తర్. లవ్ యూ ఎస్తర్. వెయిటింగ్ ఫర్ మూవీ. హాయ్ హాయ్ సో మచ్. ఇంకేం చెప్పాలో నాకు తెలీదు. థ్యాంక్ యూ ఫర్ యువర్ లవ్. థ్యాంక్ యూ. ఐ జస్ట్ హ్యావ్ నో అదర్ వర్డ్స్. యూఆర్ లుకింగ్ వెరీ వెరీ బ్యూటిఫుల్. తెంబర వేణిరాజు, థ్యాంక్ యూ అండి. థ్యాంక్ యూ సో మచ్. బట్ ఐఎమ్ టయర్డ్. ఐ లవ్ యూ ఎస్తర్. చాలా ఐ లవ్ యూ ఎస్తర్. ఐ లవ్ యూ ఎస్తర్ హార్ట్స్. యు ఆర్ లుకింగ్ వెరీ నైస్. థ్యాంక్ యూ. అభినయ్ గౌడ్ అంటున్నారు. థ్యాంక్ యూ కాదు, టూ టూ యూ అనాలని మేడం అంట. ఐ లవ్ యూకి థ్యాంక్ యూ అనడం కాదంట. ఐ లవ్ యూ టూ అని చెప్పాలంట. సో ఎస్ ఎస్ ఆఫ్ కోర్స్. ఐ లవ్ యూ ఆల్ టూ. చాలా చాలా. ఆల్ ద బెస్ట్. థ్యాంక్ యూ. యు ఆర్ సో క్యూట్. థ్యాంక్ యూ. మీ ఫ్యూచర్ ప్రాజెక్ట్స్ కోసం జనాలు పడి ఎగ్జైటెడ్గా వెయిట్ చేస్తున్నారు. వెలుపుల వెంకటేష్. నిజమే అంటనా? మీరు నిజం అంటారా? ఏమో. హాయ్, ట్రైలర్ సూపర్. హాయ్, యు ఆర్ సో క్యూట్. ఎంత అందంగా ఉన్నారు. హాయ్ మేడం, యూ అండ్ యువర్ స్మైల్ సో క్యూట్, సో క్యూట్. హౌ ఆర్ యూ? డిడ్ యూ ఈట్ ద ఫుడ్? సో ఇప్పుడు హాయ్, యువర్ సో క్యూట్ అన్న వాళ్ళందరికీ థ్యాంక్ యూ. ఓకే, నేను ఇప్పుడు గ్రూప్ రిప్లైస్ చేస్తాను. ఎందుకంటే ఇలా స్క్రోల్ చేస్తే అందరూ హాయ్ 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 హార్ట్ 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 హార్ట్. ఓకే, you're looking very beautiful. Thank you. Big fan. Hi, call me. Manikanta Shivakar. Hi. I have a crush on you now. Navi Creative Works. Thank you.
ఐ లవ్ యూ ఎస్తర్, ఐ లవ్ యూ ఎస్తర్, ఐ లవ్ యూ ఆల్ టూ. యూ సెలెక్ట్ ఓన్లీ తెలుగు మూవీ మేడం అంట. హోప్ఫుల్లీ లెట్స్ సీ, వై నాట్. నాకు చేయాలని ఉంది. లెట్ మీ గెట్ గుడ్ స్క్రిప్ట్స్, ప్రే దట్ ఐ గెట్ గుడ్ స్క్రిప్ట్స్ బికాజ్ ఐ కాంట్ బోర్ యూ. ఓకే, మిమ్మల్ని బోర్ చేయలేను నేను. మంచి స్క్రిప్ట్స్తో సహా మంచి స్క్రిప్ట్స్తో పాటు రావాలని హోప్ చేద్దాం. ఐ లవ్ యూ ఎస్తర్ అని 5-6 మెసేజెస్ వచ్చాయి. హౌ మెనీ థియేటర్స్లో రిలీజ్ అదంతా ఐ విల్ బి షేరింగ్ ఆన్ మై ఇన్స్టాగ్రామ్ పేజ్. హౌ మెనీ థియేటర్స్లో రిలీజ్, ఏ రిలీజ్, నేను ఎక్కడ ఉంటాను, వాట్ టైమ్, విచ్ థియేటర్ విజిట్, ఎవ్రీథింగ్ ఐ విల్ షేర్ ఆన్ మై ఇన్స్టాగ్రామ్ పేజ్. సూపర్ హిట్ అంట, థ్యాంక్ యూ. మేడం మీరు జయజానకి నాయక మూవీలో సూపర్గా ఉన్నారు. థ్యాంక్ యూ. నేను కనిపించానా మీకు? థ్యాంక్ యూ అండి. జయజానకి నాయక మూవీలో కూడా నన్ను సర్చ్ చేసి ఫైండ్ చేసి నన్ను చూసి అప్రిషియేట్ చేసినందుకు చాలా థ్యాంక్స్. ఇది మీరు కాబట్టి ఇవన్నీ మీరు నన్ను చూశారు, అది గ్రేట్. థ్యాంక్ యూ. ఎక్సలెంట్ స్పీచ్ మేడం, ముదా నర్సయ్య. థ్యాంక్ యూ. లుకింగ్ స్వీట్ మేడం, రఘురెడ్డి. థ్యాంక్ యూ. యూఆర్ గుడ్ యాక్టర్ మేడం. థ్యాంక్ యూ. మద్దాల శ్రీనివాసు. కెన్ వి మీట్ యూ? ఎస్, యూ కెన్ మీట్ మీ ఇన్ థియేటర్స్. ఐ విల్ బి విజిటింగ్ థియేటర్స్ ఆన్ 18th March. రిలీజ్ టైంలో మెయిన్ థియేటర్లో ఉంటాను, దాని తర్వాత ఐ విల్ బి విజిటింగ్ మెనీ థియేటర్స్, సో యూ కెన్ మీట్ మీ దేర్. ఎవరెవరికి నన్ను కలవాలని ఉంది, నాతో కలిసి సినిమా చూడాలని ఉంది, అందరూ వచ్చేయండి. ఓకేనా? చాలా రోజుల తర్వాత మళ్ళీ గుడ్ కమ్ బ్యాక్. విశ్వనాథ్ విక్టరీ. థ్యాంక్ యూ. మ్యామ్, present where are you? In Hyderabad, promoting the film #69 సంస్కార్ కాలనీ. హైదరాబాద్లోనే ఉన్నా, మన హైదరాబాద్లోనే ఉన్నా నేను. చాలామంది ఐ లవ్ యూ అంటున్నారు, హార్ట్స్ పంపిస్తున్నారు, ఆల్ ది బెస్ట్ అంటున్నారు, వెయిటింగ్ ఫర్ ఫిల్మ్ అంటున్నారు, హలో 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 అంటున్నారు. నేను టైర్డ్ అండి. ఎన్నో రోజుల నుంచి ప్రమోషన్స్ చేస్తూ ఇంటర్వ్యూస్ ఇస్తూ మాట్లాడుతూ ఫర్ వాట్? ఫర్ ద మూవీ. నా మూవీ మీ వరకు రీచ్ అవ్వాలని, మీకు నా మూవీ వస్తుందని తెలియాలని, ఆ మూవీకి మీరు రావాలని ఒకే ఒక్క ఉద్దేశంతో ఇన్ని రోజుల నుంచి ప్రమోట్ చేస్తూనే ఉన్నాను. సో ఫైనలీ మీ రోజు దగ్గరకు వస్తుంది. ఇది మీ రోజు. March 18th is your day. Finally, the movie is coming to theaters and we all have to watch it together. మీరు భీమవరం వచ్చిన బాలు గోపే అంట. హాయ్ ఎస్తర్ గారు, యు ఆర్ వెరీ బ్యూటిఫుల్, ఐ లైక్ యూ, కీప్ గోయింగ్, బెస్ట్ విషెస్. బాలు, భీమవరం. భీమవరం అంటే నాకు కొంచెం స్పెషల్ స్పాట్ ఉంది నా హార్ట్లో, బికాస్ ఇట్ ఈస్ లైక్ మై సెకండ్ ఊరు. మా ఊరు అనే ఫీలింగ్ వస్తుంది నాకు. ఎందుకంటే నేను తెలుగు ఇండస్ట్రీకి వచ్చాక భీమవరం ఉల్లేమా అనే పేరు ఇవ్వడం కానీ, అది భీమవరంకి నాకున్న ఒక అనుబంధం నేను ఎప్పుడు మర్చిపోలేను. సో భీమవరం అని రాస్తే అది చదివేస్తే నాకు సడన్గా ఒక ఫ్లాష్ బ్యాక్ వచ్చేస్తుంది. సో ఎస్, ఇట్ హ్యాస్ అ స్పెషల్ ప్లేస్ ఇన్ మై హార్ట్. మా భీమవరమా, మన భీమవరం. మాది భీమవరం అంట. వర్ణాపు మణికంఠ. అదే కదా, అదే అన్నా. మా భీమవరం అన్నలా, మన భీమవరం అన్నలా, కానీ ఇట్స్ అవర్స్. భీమవరం అంటే ఈజ్ అ ఫీలింగ్ బికాస్ ఆఫ్ మై భీమవరం బుల్లోడ్. నాకు అక్కడ మెమరీస్ ఉన్నాయి, అక్కడ వెళ్ళిన గుర్తులు ఉన్నాయి, వాళ్ళు ఇచ్చిన ప్రేమ గుర్తుంది. చాలా అన్ని చోట్ల వెళ్ళినప్పుడు చాలామంది సపోర్ట్ చేశారు, చాలా ప్రేమించారు. వెళ్ళిన ప్రతి ఊర్లో నాకు ఏదో ఒక మెమరీ ఉంది.
కానీ జస్ట్ బికాస్ ఆఫ్ ద భీమవరం బుల్లుడు టైటిల్ కాబట్టి నాకు కూడా భీమవరం బుల్లెమ్మ అనే పేరు వచ్చింది కాబట్టి ఒక సెంటిమెంట్. మేడం యూఆర్ రియలీ గుడ్ హార్ట్. చ్ వెంకట్ అంట, సిహెచ్ వెంకట్. థ్యాంక్ యూ వెంకట్. ఆ చంప మీద బ్యూటీ స్పాట్ ఇస్ క్యూట్ ఎస్తారు. ఆనంద్ ప్రసాద్. థ్యాంక్ యూ. సరే, సో ఆల్మోస్ట్ 1 అవర్ నుంచి మీ అందరితో మాట్లాడాను. నాకు కూడా చాలా టయర్డ్గా ఉంది ఆల్రెడీ చెప్పినట్టుగా. ఈరోజు చాలా పనులు ఫినిష్ చేసి, ప్రమోషన్ ఫినిష్ చేసి, ఐ హావ్ జస్ట్ కమ్ టు మై రూమ్. మీ అందరితో మాట్లాడిన తర్వాత తిని ఫ్రెషన్ అప్ అయి పడుకుందామని అనుకున్నాను. సో ఇట్ వాస్ వెరీ నైస్ టాకింగ్ టు ఆల్ ఆఫ్ యూ. సో వెళ్తూ వెళ్తూ మీ అందరికీ మళ్ళొకసారి నా హార్ట్, బాటమ్ ఆఫ్ మై హార్ట్ నుంచి మూవీకి పేరు పేరున పిలుస్తున్నాను ప్రతి ఒక్కరికి. ఓకేనా? మార్చ్ 18న #69 సంస్కార్ కాలనీ థియేటర్స్లోకి రాబోతుంది. నేను 1 మంత్ నుంచి ఇంటర్వ్యూస్ ఇస్తూనే ఉన్నాను, ప్రమోట్ చేస్తూనే ఉన్నాను, మీరు చూస్తూనే ఉన్నారు. మీ అందరికీ ఇప్పుడు చాలా వరకు తెలుసు. సో ఫైనల్లీ ద బిగ్ డే ఈజ్ అప్రోచింగ్. 2 more days to go. March 18th, this Friday. Be there in theaters. I'm going to be there in theaters. ఫస్ట్ డే ఫస్ట్ షోకి ఉంటాను. దాని తర్వాత చాలా థియేటర్స్కి విజిట్ చేస్తాను. సో మిమ్మల్ని అందరినీ కలవడానికి ఫుల్ ట్రై చేస్తాను నేనైతే. సో మీరు కూడా ట్రై చేయండి. నేను ఒక్క ఆమెను అక్కడ వెళ్తే వర్కౌట్ కాదు, మీరు కూడా అక్కడ ఉండాలి నేను వెళ్ళేటప్పుడు. సో అందరూ కలిసి సినిమా చూద్దాం అండ్ కలవాలి అందరూ. వీ వాంట్ టు మీట్ యూ, లవ్ యూ అన్నీ పెడుతున్నారు. ఎస్, ఐ వాంట్ టు మీట్ యూ టూ ఆఫ్టర్ సచ్ అ లాంగ్ టైమ్. సో లెట్ us meet. Let us watch the film together after a very long time, and I'm sure you will like the film. ట్రైలర్ ఇంత నచ్చింది అయితే మీకు సినిమా ఇంకెంతో నచ్చుతుంది. మీరు డెఫినెట్గా డిసప్పాయింట్ అవ్వరనే నమ్మకం నాకుంది. సో ప్లీజ్ డు కమ్. ఇంత ప్రేమ, ఇంత సపోర్ట్ ఇన్ని రోజుల నుంచి చూపిస్తున్నారు. సో దీనికి మించి మీ ప్రేమ, మీ సపోర్ట్ నాకు మార్చ్ 18న కావాలి. ప్లీజ్ వచ్చేయండి, సినిమా చూడండి. ఓకేనా? థ్యాంక్ యూ సో మచ్. టేక్ కేర్. గుడ్ నైట్ అందరికీ. అప్పుడు కొందరు గుడ్ నైట్ అని వెళ్ళారు. సో వాళ్ళందరికీ కాకుండా ఇప్పుడు మిగతా వాళ్ళందరికీ కూడా గుడ్ నైట్. టేక్ కేర్ ఆఫ్ యువర్ హెల్త్. స్లీప్ వెల్. సీ యూ ఆన్ 18th. బాయ్. టేక్ కేర్.